꽃샘이라로 보는 사막의 한 사리. 고요한 들판에 엉겅퀴 꽃이 곤충들을 기다리고 있어. 꽃 밑을 잘 살펴봐. 폴립처럼 숨어있는 사마귀가 보이니? 먹이를 잡으려고 아침부터 이렇게 기다리고 있어. 사마귀는 인내심이 참 대단해. 사마귀는 살아가려면 반드시 사냥에 성공해야 해. 치타나 사자처럼 빠르고 힘센 사냥꾼도 있지만 사마귀도 뛰어난 사냥꾼이야. 뜨거운 뙤약볕 아래서 암컷과 수컷이 만났어. 짝짓기를 마친 사마귀 암컷의 배가 점점 불러와. 가을이 되면 암컷은 바위 밑이나 풀줄기 또는 나뭇가지의 거품을 만들며 그 속에 알을 낳아. 하얀 거품이 굳으면 아주 튼튼하고 따뜻한 알집이 돼. 비가 내리면 풀숲은 고요히 잠든 것처럼 평화롭게 보여. 며칠을 굶은 사마귀는 두리번거리며 사냥감을 찾고 있어. 아마도 이런 장마철에는 오랫동안 굶어야 할 거야. 사마귀는 일곱 번 허물을 벗고 성충이 돼. 날개를 잘 살펴봐. 날개 허물이 딱지처럼 몸에서 떨어진 게 보이지? 이제 곧 마지막 허물 벗기를 할 때가 되었다는 거야. 마지막 허물 벗기. 화창하게 맑은 아침. 나리꽃 잎사귀 밑에 사마귀가 거꾸로 매달려 쉬고 있었어. 조용하던 사마귀가 뭔가 다급해진 듯이 몸을 옆으로 흔들거리기 시작했어. 마지막 허물 벗기를 시작하고 있어. 허물 속에서 사마귀가 등 쪽으로 온 힘을 다해 몸을 밀어내고 있어. 등 허물이 갈라지더니 목덜미부터 불쑥 빠져나와. 가느다란 더듬이와 보일 듯 말 듯한 발톱 하나도 다치지 않으려고 조심조심 천천히 허물을 벗어. 허물에서 빠져나온 사마귀는 버둥거리며 조심스럽게 거꾸로 매달렸던 몸을 돌려서 날개를 펴기 시작했어. 풍선에 바람을 넣듯이 사마귀는 날개에 혈액을 밀어넣어 쭈글쭈글하게 구겨졌던 날개가 아래로 점점 퍼지고 있어. 드디어 날개가 완전히 펴지고 몸 길이가 98mm나 되는 큰 왕사마귀가 되었어. 하지만 아직 끝난 일이 아니야. 산호 시간은 더 기다려야 몸이 단단해지고 다리와 날개에도 힘이 생겨. 그때까지는 이대로 숨어 있어야 해. 사마귀는 드디어 당당한 풀숲의 왕이 되었어. 이제 곤충들은 모두 사마귀의 눈을 피해 다닐 거야. 어린 사마귀가 성충이 되기까지 수많은 사마귀들이 다른 곤충이나 작은 동물들의 먹이가 되었어. 지금까지 살아남은 건